랜 99.9 60쪽 전구가 긴 하품처럼 흔들린다 목젖이 훤히 들여다보이는 골목 어기 바람은 기댄 리업과 헛바퀴로 다이어를 맞춘다 주파수를 잃은 낙엽이에 쓸려간 후비질 끝 별들의 수시륜이 가득하다 별과 별 이어보는 별자리는 전선으로 잇댄 회로 때로 온 표시처럼 스탠드 불빛 새어나온다 조금씩 뚜렷해지는 스테레오 같은 창들 막막한 어둠 속에서 채널을 갖는다 같은 시간 같은 음악을 듣는 이들은 서로를 잇댐을 이룬 외로운 기지곡이다 붉은 막대 채널 같은 가로동이 길 위를 늘려가고 가끔 개 짖는 소리가 잡힌다 거미줄은 스피커처럼 웅웅거린다 배달 오토바이가 LP판 소리꼴을 긁으며 좁은 골목을 돌아나온다 불빛에 꽂힌 사소한 소음도 이제는 모두 음악이다